އައްސަލާމު ޢަލައިކުމް. މީ ކުރުފޮނިކޮށް ޕްރޮގްރާމްގެ އެންމެ ފަހު އެޕިސޯޑް. މިއަހަރުގެ ރަމަޟާން މަސް ވެސް ގާތްގަނޑަކަށް ނިމުމަކަށް މިއައީ. އެކަމަކު، ހެޔޮކަމުގެ މޫސުންތަކަކަށް ނިމުމެއް ނާދޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ރަމަޟާން މަހުގެ ރޯދަ ހިފާ، އެޔާ ވިދިގެން ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފައިފި ކަމުގަ ވާނަމަ، އެމީހާޔަށް މުޅި އަހަރު ދުވަހުގެ ރޯދަ ހިފުމާ އެއްފަދަ ކަމެކޭ އެ ކުރެވުނީ. އަސްލު އެނގޭތަ ވާގޮތް؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الحسنة بعشر أمثالها، ހެޔޮ ކަންތައް އޭގެ 10 ކަންތަކާ އެއްފަދަ. އެހެންވީމަ ރަމަޟާން މަސް އެއީ 30 ދުވަސް ކަމަށް ބަލައިފިއްޔާ، އެ ހެޔޮކަން 10 ގުނައަށް އިތުރު ކޮށްލީމަ މިވަނީ 300. ދެން މިއޮތީ ހަ ރޯދަ. ހަ ރޯދަ ވެސް ހަމަ 10 ގުނައަށް އިތުރު ކޮށްލީމަ މިވަނީ 60. ޖުމްލަ ކިހާ ވަރެއް؟ 360. މީ އަހަރުގެ ދުވަސްތަކުގެ ޖުމްލަ އަދަދު. ފައްކަލެއްނު. އެހެންވީމަ އެންމެން ވެސް ވާނެ ހަ ރޯދަ ހިފޭތޯ ބަލަން. މުޅި އަހަރު ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބާ ދަރުމަ ލިބިގަތުމަށްޓަކާ.